ถึงบอกว่าเฮาปกป้องพุทธศาสนาของเฮาเอง เฮาเฮ็ดทุกรูปแบบนะ อย่าไปอ่อนแอในที่มันมีช่องว่าง กฎหมายนี่สิเข้ามาควบคุมพระวินัยของพระพุทธเจ้า กฎหมายนะ ถ้าธรรมดาแล้วบ่มีกฎหมาย เอาเฉพาะพระธรรมพระวินัยของพุทธเจ้า มันก็บ่เป็นหยัง คนก็สิบ่ถูกกล่าวตู่ใส่ร้าย หรือจับผิด หรือมีเงินทอนวัด หรือมีอิหยังที่ว่าบุกรุก แผ้วถางทำลายป่า ทำให้ผู้อื่นเสียนั่นนี่ นะวะ เสียทรัพย์สิน เสียของอันนั้นว่าไป ที่จริงก็ พระผู้เพิ่นปฏิบัติตามพระวินัยแท้ๆ นะ มันบ่ผิดออกไปได้ดอก ถ้ามันผิดพระวินัยจริงๆ มันจั่งสิออกไปทางกฎหมาย สามารถจับได้เลยเด้ แม่นบ่ล่ะ อันนี้โอ้ย มันบ่ได้ผิด แต่ว่าเขาหั้นหาเรื่องใส่ เข้าใจบ่ นี่แหละ นั่นแหละ กฎหมายคุ้มครองสงฆ์ กฎหมาย หรือแม้กระทั่งสำนักงานพุทธเพิดอิหยังวะนี่ บ่ได้เอื้อประโยชน์ บ่ได้ปกครอง บ่ได้คุ้มครอง บ่ได้อิหยังที่เอื้อประโยชน์ให้เกิดเป็น ว่าแต่มีคนไปฟ้องสำนักพุทธก็ดี แล่นก็จ้อมาบอกให้พระโลด เลยเกิดกลายเป็นตำรวจพระแหม เลยเกิดกลายเป็นทำความผิดเอาเองแบบเลยพระวินัยของพระไป เข้าใจบ่ล่ะ จั่งซั้น บัดนี้เขาก็สิหาข้อกฎหมายมาซอกแซกใส่เนาะ จั่งซั้นแหละ ข้อกฎหมายมาซอกแซกใส่ความว่าบุกรุกนะ ผิด เป็นปาราชิก ว่าเด้ นั่นแหละ จั่งบอกว่าเฮา กฎนี้เฮาสิบ่เอา แหกไปเลย กฎนี้เฮามีไว้แหกนะ ถ้าสิมาใจเย็นใจตามพระวินัยแล้วก็แล่นเฮ็ดนำเขา กูบ่เฮ็ดนำก็แล้วกัน ที่นี่ทำตามพระธรรมและวินัยเท่านั้น บ่เฮ็ดตามกฎหมาย ถ้ามันเลยพระธรรมพระวินัยไปแล้ว กฎหมายก็จับไปเลย เข้าใจบ่ล่ะ มันสิเข้าใจบ่น้อ คนบ่ได้ใส่ใจจดจ่อปานนี้เนาะ ดังนั้นเฮานำ ในนามการทำสาธารณกุศลและเป็นประโยชน์ ไผสิเว้าใดก็ซ่าง เฮาสิบ่สนใจหม่องหั้น เข้าใจบ่ล่ะ อย่าเอามาเล่น อย่าเอามาถือนะ ถ้ามันเลยตัวนี้ออกไปแล้ว เลยตัวนี้ ตัวนี้คือตัวพระวินัย เรียกว่านี่ ผิดกฎหมายเบิด แต่เลยวินัยแล้ว ก็จับไปเลยเนาะ แต่นี่เอากฎหมายเข้ามาแทรกให้มันผิด ผิดกฎหมายกับเอากฎหมายมาแทรกให้มันผิด มันคนละอย่างกันเด้ เข้าใจบ่ล่ะ นั่นแหละ เห็นบ่ เขาว่าเฮารุกล้ำนั่นนี่ ทำหน้าดินเสีย ให้รื้อให้ถอน ไม่ใช่คือเตะปากนั่นแหละ ลองเบิ่งแหน่ กฎหมายก็คนตัวเขียนขึ้นนะ อันใดมันเป็นประโยชน์ เอื้อเฟื้อต่อประชาชนทุกหมู่เหล่าได้ มันก็ต้องขยายออกไป แม่นบ่ล่ะ อันกฎหมายคือกฎหมาย มันแม่นเรื่องนั่นแหละ มันเป็นช่องว่างให้คนมีอำนาจมากดขี่ข่มเหงและบังคับ ทำลายสงฆ์ ทำลายพุทธศาสนา ทำลายบุคลากร ศาสนบุคคลนี่สำคัญสุดเด้อ ถ้าบ่มีศาสนบุคคล บ่มีพระจั่งซี้ ศาสนาก็เป็นอันว่าบ่มี พวกเดียรถีย์เขาครอบงำเบิด อยากบ่ล่ะ จึงบอกแต่ละคนว่าอย่าอ่อนแอกับพวกเดียรถีย์เด้อ ตั้งแต่เขายังสอนว่าถ้าบ่รับคำของพระเจ้า เขายังให้ปาดที่คอ ให้ฟันที่คอแหม แม่นบ่ล่ะ แต่เนี่ยมันก็ยังเอิ้นว่าศาสนา ศาสนาแม่งบ่แนวนั้นเนาะ ของเฮามันบ่ได้มีเด้แนวจั่งซั้น มีแต่มีเมตตา เป็นอิสระในการนับถือ เป็นอิสระในการที่สิปฏิบัติตามเด้เนาะ เป็นอิสระเด้พุทธนะ เฮาสามารถ เฮาสิวิจัยวิจารณ์ เฮาสิหยังกับพระพุทธเจ้าก็ได้ เฮาสิวิจัยวิจารณ์คำสอนพุทธเจ้าก็ได้ เพิ่นให้อิสระเบิดเนาะ เขาบ่ให้วิจัยวิจารณ์เด้ เขาบ่ให้ไปซูน เขาบ่ให้แตะเลยนะ เขาบ่ให้วิจัยวิจารณ์นะของเขา ของเฮานี่อิสระเต็มที่นะ นั่นแหละจั่งว่า เฮาต้องปกป้องตัวเอง เพราะเฮาเบิ่งแล้วมันบ่มีผู้ใดมาปกป้องไผ มีแต่ความเห็นแก่ตัว เห็นแก่ตัว ถ้าผู้ใดเว้าว่าผู้หนึ่งผิด ไหลไปนำกันโลด ทั้งๆ ที่เจ้าของก็บ่รู้ บ่แตกฉานในพระธรรม บ่แตกฉานในวินัยพร้อมเด้ นั่นแหละจั่งว่าเฮา ถ้ามันผิดพระวินัยเฮาแล้ว ยอม เข้าใจบ่ล่ะ แต่ว่าถ้าบ่ผิดพระวินัย แต่เอากฎหมายมาใส่ เฮาบ่ยอมเด้ สู้กัน แม่นบ่ล่ะ เขาเรียกร้องได้ เฮาก็เรียกร้องได้ เห็นบ่ เก่งๆ เรียกร้องอันนั้น เรียกร้องอันนี้ เห็นบ่ เหนือกฎหมายไทย บ่อยู่ใต้กฎหมายอันเดียวกัน กูก็บ่อยู่คือกันแล้วเนาะ ซั่นละ ให้รู้ไว้